मिल गया खुशी का, आँखों में है ख्वाब सा किसी का, अब रास्ता मिल गया खुशी। बोलो एक्सपीरियंस আর নামটা কি আর কোথায় বাড়ি বলো। হাই আমি সামসা, আমি ভালোবাড়াতে থাকি। এক্সপেরিয়েন্স কিভাবে বলবো, বলার মতো কিছু নেই। আমি মানে স্পিচলেস, দারুণ হয়েছে, দারুণ। মানে এনা দিকে তোমরা বুক করো আর তোমাদের স্পেশাল দিকে আরো আরো স্পেশাল করো, আর কিছু বলার নেই আমার। পছন্দ তো? ভীষণ স্যাটিসফাই। হ্যাঁ হ্যাঁ একদম, যেমন চেয়েছিলে মনে মনে। আমি ইন্ডিয়া থেকে পাকিস্তানে বিয়ে করেছি। পাকিস্তানি পাকিস্তানি লুক লাগছে দেখে। তাহলে পছন্দ? হ্যাঁ হ্যাঁ একদম একদম। আচ্ছা चल तेरा रब्बा फलक बन गया है, अब इसका नहीं कोई और कोई छोड़। तेरी ओर तेरी ओर तेरी ओर है रब्बा, तेरी ओर तेरी ओर तेरी ओर तेरी ओर तेरी ओर तेरी ओर है रब्बा, तेरी ओर तेरी मिल गया खुशी का, आँखों में है ख्वाब सा किसी का, अब रास्ता मिल गया खुशी का, रिश्ता नया रब्बा दिल छू रहा है, खींचे